เจ้า สวัสดีเจ้า ข้าเจ้านางจัญญา เวชศาสตร์ ตำแหน่งประธานโอท็อปจังหวัดพะเยานะเจ้า อยากจะฝากนักท่องเที่ยวเนาะ ต๋อนนี้จะเข้าฤดูหนาวแล้วเนาะฮะ ต๋อนนี้บ้านเฮากำลัง บรรยากาศกำลังดีเนาะเจ้าเนาะ ก็คือแม่เจ้าก็จะมีหมอกน้อยๆ นะฮะ แล้วก็ขอเชิญชวนนักท่องเที่ยวนะเจ้า ตี้มาแอ่วเมืองพะเยานะคะ มาอุดหนุนของฝากเมืองพะเยา ซึ่งของฝากเมืองพะเยาของเฮามีจัดหลายอย่างเนาะเจ้าเนาะ มีครีมมะขามแม่แสงดี ก็มีป๋าส้มแม่ทองปอนนะเจ้า มีไวน์เบอร์รี่ของแม่นาย มีข้าวหอมมะลิจุนนะเจ้า มีผักตบชวาของบ้านต้ามบ้านต๋อมเนาะ ของกลุ่มของจังหวัดพะเยาเฮาเนาะเจ้าเนาะ มีเครื่องจักสานนะเจ้า แล้วก็มีผ้าทอไทลื้อ แล้วก็มีกะละแมเจียงคำนะเจ้า มีของดีอีกหลายอย่างนะเจ้า ก็อยากจะฝากหื้อนักท่องเที่ยวนะเจ้าเนาะ มาพะเยาแล้วอย่าลืมนะเจ้า อย่าลืมอันเอาโอท็อปของจังหวัดพะเยาติดไม้ติดมือไปบ้านตวยนะเจ้า ซึ่งจุดท่องเที่ยวของพะเยาก็มีหลายตี้นะเจ้าเนาะ ของเฮาตี้เป๋นตี้เชิดหน้าชูต๋าของจังหวัดพะเยาก็คือกว้านพะเยานะเจ้า บ่ว่ายามเย็นหรือยามไหนๆ กว้านพะเยาของเฮาก็ยังสวยสดงดงามนะเจ้า พร้อมตี้จะต้อนรับอันนักท่องเที่ยวของตี้เปิ้นมาแอ่วบ้านเฮาได้นะเจ้าเนาะ มีกว้านพะเยาแล้วก็ยังมีพระเจ้าตนหลวงนะคะ ไปกราบนมัสการพระเจ้าตนหลวงวัดศรีโคมคำนะเจ้า ซึ่งเป๋นตี้สักการะบูชาของอันชาวจังหวัดพะเยานะเจ้าเนาะ แล้วก็มีตี้ริมกว้าน ตี้ก๋างกว้านก็ยังมีวัดติโลกอารามนะเจ้าเนาะ ซึ่งเป๋นวัดตี้เก่าแก่มากนะคะ มีอายุถึงมากกว่า 500 ปี๋นะเจ้าเนาะ ของเฮาก็มีตี้ท่องเที่ยวหำหลายอำเภอนะเจ้า บ่ว่าจะเป๋นดอยคำใต้ บ่ว่าจะเป๋นอำเภอเมือง อำเภอจุนนะคะ อำเภอเจียงคำนะคะ ก็จะมีหมู่กลุ่มผ้าทอไทลื้อนะเจ้าเนาะ แล้วก็อำเภอเจียงม่วนมันก็จะมีไดโนเสาร์นะเจ้าเนาะ มีหลายตี้ อำเภอปงนะคะ ซึ่งก็จะเป๋นเมืองอันตี้หมอกลงตี้งดงามนะเจ้า มีแหล่งท่องเที่ยวอีกหลายตี้นะเจ้า อยากจะเชิญชวนจาวท่องเที่ยวนะคะ มาพะเยา อย่าลืมแวะเมืองพะเยานะเจ้า อั้นก็บ่เถิงพะเยา แล้วก็อย่าลืมของฝากของดีเมืองพะเยานะเจ้าเนาะ ติดไม้ติดมือไป ก็ใก้กับฤดูหนาวแล้วนะคะ ซึ่งเฮาจะมีงานดอกไม้บานของจังหวัดพะเยาตั้งแต่วันตี้ 1 เถิง 10 นะเจ้าเนาะ แล้วก็จะมีงานฤดูหนาวนะคะ จะมีก๋านออกร้านออกบูธของชาวโอท็อปของอันจังหวัดพะเยานะเจ้า ก็เชิญชวนนักท่องเที่ยวเนาะ จะใดก็อย่าลืมมาแวะซื้อของดีเมืองพะเยานะเจ้า ก่อนอื่นก็ต้องขอกราบขอบพระคุณอันนักท่องเที่ยวนะคะ และผู้ตี้มาแวะเยี่ยมเมืองพะเยา มาอุดหนุนของดีเมืองพะเยานักๆ นะเจ้าเน่อ เจ้า ต้องขอกราบขอบพระคุณนักๆ เจ้า เจ้า หวัดดีเจ้า